จนค่ำมืดพี่น้อง ขับรถเดินทางต่อเนาะ ขนน้ำจนมืดเลย จึงได้เมือบ้านเอาฮ่ำพี่น้อง ฮ่ำเบิดมื้อนี้เนาะ ฮ่ำเบิดพอดีเลย มับเหมาะเจาะแท้ๆ กับตอนเวียก ฮ่ำก็ได้ หมูกินเปลืองขนาดพี่น้อง มันมีแต่หมูแม่ม่าน ซื้อมาหลายสอบก็เบิดแป๊บเดียว เอา ขนน้ำกับแม่น้องเมยแล้วก็สลอยจน 10 รถพี่น้องเนาะ จังได้แล้ว ขน 10 รถไถเนาะ รวมแล้วนะ 45 ถังพี่น้อง จังเจาะแล้ว บอยอันขนน้ำไปแล้ว บอยกลับมาก่อน ให้แม่น้องเมยขับรถไถเมือไว้ ก็เลยฟ้าวเมือเอาฮ่ำอีกพี่น้อง สบายดีเด้อพี่น้อง สบายดีเบิดคู่สุคนเนาะ สบายดียามแลงพี่น้อง ช่วงค่ำๆ เนาะ เมือบ้านก่อน เดี๋ยวสิเมือเอาฮ่ำเนาะ จองฮ่ำกับอ้ายเบาเล่ไว้ มีเอฟซีเพิ่นถามเบาเล่ไปไส เบาเล่ลงไปเฮ็ดงานกรุงเทพฯ น่ะพี่น้อง เพิ่นไปเฮ็ดงานอยู่ห้างโลตัสบ่หรือไง ห้างโลตัสคือว่า ขายกับข้าวอยู่ในห้างนั่นล่ะเนาะ ก็เลยเพิ่นบ่เห็นเพิ่นมาพี่น้อง จักยามใดล่ะพี่น้อง ปีใหม่ปีหน้าพุ้นล่ะ เพิ่นจังสิได้มาคือว่าเนาะ บ่ได้มา มาสุดก่อนแล้วก็เพิ่นยากเวียกพี่น้อง อ้าว เพิ่นเสียเพิ่นจังมาเนาะ นั่นแหละเพิ่นก็บ่ได้มาละ แล้วก็สิแวะเจาะปู่แน่ ปู่บอยก็บ่สบาย อีพ่อว่าสิพาไปหาหมอ ว่าสิมาเอารถพาเราไปหาหมอ บัดยังบ่เห็นมาเอารถจักเทื่ออยู่เลยเนาะ แล้วก็สิแวะเจาะปู่ เจาะแวะเล่นนำอีพ่อแป๊บหนึ่งก็สิเมือพี่น้อง พ้อกันอยู่บ้านเนาะ เมือตอนค่ำเลยตอนนี้ เมือคนเดียว สลอยเกลือหมูถ่า เพราะว่ามื้ออื่นก็สิ น้ำโซลาร์เซลล์มื้ออื่นเขาน่าสิได้มาใส่ให้เนาะ บอยก็บ่ได้อยู่เบิ่งน้ำจัก ขนน้ำไว้ให้เขาแล้วก็มา ประมาณมื้ออื่นเขาเจ้าสิมาใส่โซลาร์เซลล์ให้เนาะ ต่อไปก็สิมีน้ำใช้แล้วพี่น้อง ตกกล้าก็บ่ยากบัดนี้ ดำนาก็บ่ยาก พอได้น้ำโซลาร์เซลล์แล้วก็เนาะ แต่ก็ต้องไปลุ้นอีกทีว่าน้ำมันสิแฮงหลายบ่พี่น้องเนาะ บ่อนที่เฮาเจาะเนาะ คันบ่แฮงก็คือสิได้ขนใหม่ถังใหม่อีกเด้ ต้องไปลุ้นกันอีกเด้พี่น้อง คันได้ให้ก็ไคเนาะ สิบ่ยากขนน้ำอีก ขนบ่แม่นน้อยๆ ขน 45 กระพุ้ยเนาะ ขนเบิดมื้อเลยอะ 10 เที่ยว ไปพี่น้อง พ้อกันอยู่บ้านเบาเล่เนาะ ไปเอาฮ่ำนำอ้ายเพิ่นนั่นแหละ เบาเล่บ่อยู่ จองนำอ้ายเพิ่นบัดนี้ ฮอดเฮือนเบาเล่แล้วนะ เป็นไง คิดฮอดอยู่ เอามือมา มือ มึงคือบ่สลาดคืออีเงินว่ามือ เออ นี่มือ มาเบาเล่พี่น้อง อีหน้า ชื่อหน้า มาจื่อโลด แล่นมาลัดโลด ผู้เจ้ามึงบ่อยู่เป็นอะไร มึงคิดฮอดมันอยู่บ่ ฮะ มึงคิดฮอดมันอยู่ ฮอดเฮือนเบาเล่แล้วนะ นี่เฮือนเบาเล่พี่น้อง ดำลุงดำ เฮาดำไหน เจ้าได้บ่ได้หว่านบ่ บ่ นากันบ่หลายเว้ย เอ้ย คือนาเฮาหลายหัก ดำเอานี่แหละ หลายคนดำ มาฮอดค่ำพอดี ให้เขาหว่านเบิดซะ เฮาสิได้บ่อึดคนหลกกล้า บ่อึดจ้างคนหลกกล้า เขาหว่านเบิดเด้ เขาว่างงานหน่อย บ่อึดคนหลกกล้า บ่อึดจ้างคนดำนาก็ไค แต่ละปีน่ะยากหาคนดำนา เขาหว่านเบิดแนวนี้ก็คือสิหาคนง่ายอยู่ คิดว่า เขาหว่านเบิดแล้ว มีผู้รับจ้าง แม่น มีผู้รับจ้าง ทางมันก็บ่สูงบัดนี้จ้าง เอ้า คนแล้วเบิดแล้ว แม่น จำได้เทื่อหนึ่งเขาก็ไป ป้าไปไสซะ ไปกิน เออ ป่นปลา มีไก่อยู่ ขายอยู่บ่ มีอยู่ไก่ ขายไปเมื่อวานนี่ ขายไปแล้ว นี่ โอ้ย ได้จักห้าโต มีบ่ห้าโตเฮ้ย ไก่ ไก่ จะมีสิเพราะ อ้าว คือว่าเห็นอยู่ บ่เห็นอยู่ เอา หมอรวยว่าขายหมู่บ้านนี่ ไล่เลยครับ เท่าไหร่ นี่เสียเงินให้ ว่าแล้ว หากระจับบ้านนี่มันบ่ได้เนาะ แต่เพิ่นละบ่อ้อยเขา โอ้ย บ่มีฮอดน้ำ บานบ่หรือดำ ดำ ถ้าน้ำตกกล้า เดี๋ยวนี้นะ ฝนแห้งอยู่เมื่อวานนี่นะ เฮากายมาเมื่อกี้ น้ำเต็มไฮ่นาอยู่เนาะ แถวหนองหาบเนาะ บ้านเฮาน่ะแห้งกุ่นๆ อยู่ เออ 1,600 เลย 1,600 บ่ เจ็ดสอบ มาฮอดเฮือนข่อยแล้วพี่น้อง เห็นหยังพ่อ โอ้ คือมากลับเนี่ย มาแล้วใช่ไหม แล้วแหละ เจ้านะ โอ้ย เฮาฮักกะหว่านกล้าได้สองตาหนึ่ง ฝนบ่มา ดูดน้ำหนองหว่าน มื้อนี้แห้งหว่านกล้ากับพ่อนตามใหญ่นี่ แล้วแหละ ซุมเจ้านะ เออ แล้วเลย มันแห้งไม่เท่าไหร่ น้ำจะได้เป็นถิ่ม บ่ ไฮ่ใหญ่จะได้เป็นถิ่ม ยังบ่เบิดสามปานนี่สิ น้ำน่ะเต็มไฮ่นาบ่ เออ ปอดฝน อยู่บ้านน่ะ ดินแห้งกุ่นๆ อยู่เพราะ ฝนน่ะ มื้อฝนตกหั้นเด้ มื้อวานเนาะ มื้อวานมื้อซืนนี่ แล้วก็ไปเลย อันนี้นะห้วย แล้ว เต็มไฮ่นาบ่เด็ดลงไปเลย ลงมันเลยเป็นล้นนะ มันหากะคนน้ำ พอเฒ่ามีรถถังโซลาร์เซลล์อยู่เทิงหมู่ พาคนน้ำเบิดมื้อจังว่ามาค่ำ แล้วคนน้ำแล้วจังได้มาเอาห้ำ ห้ำเบิด ห้ำเบิดเบิด กะในแถวบ้านนี่ยังบ่ทันหลายคนเอากะ มีบ่กี่คนนะ เขาเฮ็ดนาหว่านเบิดบ่แถวบ้านเฮา เฮ็ดนาหว่านเต็ม อ๋อ นี่พวก มีผู้หนึ่งเฮ็ดแล้วก็เฮ็ดผู้สองผู้สามไปมาแล้วเบิดแล้ว ไผว่าก็ง่าย หว่านมันง่าย เนาะ สิเอาเบิดบ้านอยู่แถวนครเขาหว่าน แล้ว แล้วไว สรุปบ้านเฮาก็เฮ็ดนาหว่านจะเบิดเนาะ ทางเฮายังอยู่ มันส่อแต่งัวเนาะ ทางบ้านเฮาน่ะก็ เขาก็เฮ็ดนาหว่านหลายแล้ว เหลือแต่ซุมเฮาหั่นแหละ ยังดำอยู่ เพราะว่ามันบ่เคยเฮ็ดนะพี่น้อง เคยเฮ็ดแล้วมันบ่ได้เข้าไปพอกิน ก็เลยดำเอาดีกว่า เฮาบ่เคยเฮ็ดเด้ บ่ได้มีความรู้ คันบ่เฮ็ดบ่เป็นก็เสียหน้าแล้วล่ะ เป็นก็เสียหายกว่านั้น แม่น เสียหายแล้วล่ะ มันเฮ็ดเป็นนี่หรอ ก็เลยดำเอาซะ ซุมเฮามันหลายคนเด้ หลายคน เพราะว่าแต่ละเทื่อก็จ้างคนลกกล้าอยู่แล้ว จ้างคนดำอยู่แล้วจังซี้นะ แล้วก็เขาหว่านเบิดเดี๋ยวนี้แฮงดีแล้ว จั่งมีคนลกกล้าให้ เออ จั่งมีคนดำนา เออ ส่วนหลายคนที่เขาเฮ็ดนาหว่านน่ะ เขาสิไปหารับจ้างบัดนี้พี่น้อง หารับจ้างลกกล้าดำนาบัดนี้ สิบ่แย่งกันคน แล้วมื้อนี้ซุมเจ้าเห็นพรลงสตอรี่บ่ เออ รถไถกับ รถไถกับเหลือพันเดียว หมูใหญ่แล้ว ได้เริ่มใหญ่แล้ว ใกล้สิได้ขายแล้ว ใกล้สิได้ขายแล้ว สิไปมื้อเนาะ กระสอบ ไปเบิ่งหมูพ่อใหญ่ไส้สิได้ขายแล้ว โลเท่าไหร่ 38 บ่ 37 38 อยู่บ้าน เดี๋ยวนี้โลละ 38 พันพี่น้องหมู ไปเบิ่งหมูพ่อใหญ่ไส้สิได้ขายแล้ว อีก 10 กว่ามื้อนี่ คอกหมูเพิ่นก็อยู่นี่เด้อพี่น้อง ใกล้ๆ อยู่พุ่นนะ คอกแม่พันธุ์ของเพิ่น อันนี้ เออ อ๋อ หมูเฮาจนอยากส่ำนี่เลยได้ หาก็ได้ 2 เดือน ไปเถอะ ใหญ่กว่าหมูเฮาหน่อยหนึ่ง อีก 10 กว่ามื้อบ่ได้ขาย 10 กว่ามื้อเลยขาย หมูอีพ่อนี่ใหญ่บ่ส่ำหมูบอยส่ำพี่น้องได้ขาย แต่ว่าน้ำหนักนะ น้ำหนักหนักหลาย น้ำหนักนี่หนัก ยอมรับเลยว่าน้ำหนัก ตัวนี้บ่ใหญ่แต่หนัก แม่น โตบ่ใหญ่แต่น้ำหนักหนักกว่านี้ ของบอยใหญ่กว่านี้ เป็นตัวใดหักน้ำหนักบ่ได้ งงเลย อึ้งเลย บ่มันเหมือนกับรุ่นนะ บ่อยากเชื่อเนาะ รุ่นนั้นกันใหญ่ แต่น้ำหนักบ่ได้ รุ่นน่ะ 100 กว่าโลนะ รุ่นน่ะก็ รุ่นตัวใหญ่ๆ ใหญ่ๆ ของเฮาน่ะเพราะหาก็ 2 เดือนหน่อยๆ ส่ำนี่เลยได้ ในคอกเดี๋ยวนี้นะ ตัว 20 โต ไอ้ตัวใหญ่นะมันน้ำหนักบ่ค่อยได้ อันนี้วันที่ 1 หาก็กิน หาก็กำลังสิเริ่ม ใกล้สิกินเบอร์ 3 ได้ของเฮา ยังหาก็สิเริ่มใกล้ อันนี้นะวันที่ 1 แล้วฮอด 3 เดือน ฮอดวันที่ 1 อีก 3 เดือน 3 เดือน จักโต สอง สี่ หก 10 เออ 10 โต ของเฮา 20 โต 38,000 ก็สิพอได้กำไรอยู่เล็กๆน้อย ถ้าเบิ่งว่าสิจักโลพี่น้อง หมูอีพ่อสิได้กำไรเท่าใด โล 38,000 น้ำหนักดีแม่นี่นะ ยอมรับ เออ มันโตบ่ใหญ่แต่น้ำหนักมันดี บ่ใหญ่แต่ไผก็เดาผิดเบิด ว่า แม่น หมูเนื้อหัด เนื้อมันแน่น เปรียบเทียบ เออ เนื้อมันแน่น ตัวบางใหญ่ให้บ่ขอบางได้ ตัวหน้าขอบเนี้ยนี่ใหญ่ เออ แม่น น้ำหนักบ่ได้ น้ำหนักสูง ของเฮายังได้ 90 ปลายโล มันรวม มันบ่แน่น อันนี้มันเนื้อ แล่เลทนี่บ่ เลย ไขมันบ่มีเขาบ่ติเลยตัวนี้น่ะ พอค่าก็มา พอค่าก็มา ไขมันบ่มีนั่นแล้วมันจังใหญ่ มันจังหนัก ไขมันหลายก็บ่หนัก ไอ้ตัวก่อนน่ะไขมันหลาย มันหนัก มันใหญ่นะ ไขมัน ดึง บ่ได้แวะปู่ซ้ำ มันมืดก่อนพี่น้อง ไม่ใช่ว่าสิพาปู่ไปหาหมอ เพราะ เราว่าไข้แน่ เปลี่ยนใจนะ บ่ไปซ้ำ ไข้แน่ตอนนั้นเจ็บเลย บ่ได้แวะซ้ำพี่น้อง พร้าวสิเมือเอาห้ามลงอีกเด้อบัดนี้ ประมาณนี้เนาะ ก็เลยมาแวะอีพ่อแล้วก็จังสิเมือว่ะ เออ สิได้ขายแล้วเนาะ ขาย ขาย ฟ้าวขาย ยืมได้เงินน่ะ สิไปเฮ็ดเฮือนนี่ ข้าวแล้วมันยังบ่ทันกำหนด ยืมแหน่ ไม่ได้จะขายเหรอ ขายข้าวจังสิแทนดอก ยืมแล้วบ่คืนอีก เมื่อวานนี่ก็ เอ้า แปลก อีพ่อคือบ่เห็นมาเอารถวะ พอดีผัดว่าแอร์รถเสียเมื่อวานนี่ โอ้ย เออ สิไปหาหมอบ่ มื้อซืนนี่ บ่ มื้อก่อนพุ้น แต่มื้อวันจันทร์อีพ่อสิไป แล้วพอดีฝนตก อีพ่อบ่ไปบ่ พอดีมันถืกมื้อฝนตกหั้นเด้ เราเจ็บ เราบ่ไป เราขี้งอ เออ ไอ้ละวอนโทรมาบอก เราว่าบัดเราสิไปอีหลี เราสิโทรมาบอกดอก ดีขึ้นแล้ว บ่ไปแล้ว สรุปปู่ไข้แน่อยู่ หากก็ยังนอนติดเตียงอยู่ล่ะพี่น้อง เราเป็นกระดูกทับเส้น ย่างบ่ได้ นั่งรถเข็นไข้แน่แล้ว เดี๋ยวนี้นั่งรถเข็น เราเข็นไปเอง อ๋อ หน่อย นั่งรถเข็น มีรถเข็นแน่ก็ได้ นั่งวีลแชร์ เออ วีลแชร์ เฒ่ามากกันแนวนี้ล่ะพี่น้องเอ้ย เออ บ่ว่าไผ ตอนนอนเนาะพ่อ ตอนนอน บ่ว่าไผ คันได้เฒ่ามาแล้วยาก นอน นอนเราเป็นอะไร นอนยาก นอนบ่หลับ มีแต่เจ็บเนาะ โอ้ มันเจ็บ กินยาคู่มื้อ กินยาแก้ปวดแก้ เห็นละ ไผเป็นกระดูกทับเส้นมันสิเจ็บในหลัง คันบ่กินแล้วอยู่ยาก ไปหาหมอเพราะว่าเราเฒ่า ผ่าก็บ่ได้ โอ้ คน 70 ปลายละ ผ่าบ่ได้ดอก มีแต่อดไปนั่นนี่แหละเขาอะ บ่มีดอกยาสิเซา มีแต่บรรเทาเขาอะ เออ อย่างน้อยก็บรรเทา มันกระดูกทับเส้นนี่มีแต่อย่างเดียว กินยาบรรเทากับอัน กับผ่า กับผ่าตัดพี่น้อง กับผ่า เราบัดเฒ่าแน่ เราบ่อยากเสี่ยง อายุ 70 ปลายแล้วปู่ จนได้เห็นเหลนเห็นหลอดแล้ว มันธรรมดาพี่น้อง คือว่าอะไร โอเค วานนี่ก็เอารถไปแปลงเบิด 4,500 คือกัน ยังอีกเด้นี่ ยังว่าสิเปลี่ยนยางรถอีกบาดนี้ 20,000 พุ้น โอ้ย จุกหน้ารถ จุกขี่แต่ละเทื่อ เขาก็เพิ่งแปลงไปบางหนึ่งนี่ นี่มันก็สตา ร์ทบ่ได้ ได้สตาร์ทเปลี่ยนใหม่เลยนี่ พอดี 2,000 เป็นเอาได้สตาร์ทบ่ คือเว้าน่ะ เพราะว่าอายุ จะได้สตาร์ทมันมีปัญหา บาดนี้ซื้อตัวถือ อะไหล่มันบ่มี ซื้อของใหม่เนาะ แม่น แม่น อะไหล่บ่มีเลย เพราะว่าอยู่ขี่ไปมื้อน่ะ มันคือเป็นอันนี้ หม้อแบตไฟมันก็มีเฮ้ย ไฟมีแต่ได้สตาร์ท ว่าอยู่ได้สตาร์ทมันเสียว่ะ คิดว่านะ มาแล้วแม่นอีหลีพี่น้อง เดี๋ยวสิเมือแล้วบาดนี้เนาะ หมูอีพ่อยังอีก 10 กว่ามื้อ โอ้ พอดีถืกราคา 38,000 ของเฮานี่ยังอีกเดือนปลาย 2 เดือน พวกเฮาจังสิได้ขาย 2 เดือน 40,000 ก็มี เออ บางเทื่อมันก็บ่แน่ ขึ้น 40,000 น่ะก็ไค ก็ได้เจ็ด สิพอได้เงิน อยู่หมูอีพ่อ พอได้เงินกำไรนี่ ได้ใหม่น่ะเจ็ดโต ได้ใหม่อีกบ่นี่ ของเฮานี่สิได้คลอดมื้ออื่นมื้อฮื้อนี่ จักสิได้จักโต ไอ้สองแม่นั่นท้องสองโตเลย แต่ว่าเสียนั่นว่าสิขายเป็นลูกน้อย ตัวนี้น่ะเขาเวลาขายน่ะมัน ของเฮานี่ไล่เลี่ยกันเลย มื้ออื่นนี่ตัวหนึ่ง มื้ออีกสามสี่มื้ออีกตัวหนึ่งอีกเลยนี่ ไล่เลี่ยกันเลยเบิดคอกนะ เพราะมันแบบว่ามันสมใกล้เคียง ใกล้เคียงกัน ผสมวันที่ 15 กับวันที่ 16 มื้อเดียว เอาไปพร้อม อันเดียวกับหมูเฮาตัวนั้นแล้วกันนั้น ไปพร้อมกันดิ ของเฮาก็เอาไปพร้อมกัน มันบ่ขึ้นเอาไปหา ลื่นกันสองมื้อสามมื้อ เอาไปคอกถาหมุกเลย มันขึ้นเลยบาด เห็นตัวผู้ ของเฮาอัน ของเฮาน่ะอย่าไปเฮ็ดเด้อ รอเฮาผัด เฮาบ่อยากให้หมูมันไล่เลี่ยกันเด้ เฮาบ่อยากให้มันสมติดกันนะ เพราะ และเฮาผัดบ่ได้ฉีดวิตามินให้มันหลายหั่นเด้ ฉีดดามเข็มเลย แบบว่าแล้วก็พยายามบ่ให้มันขึ้นพร้อมกันหั่นเด้ บาดนี้มันบ่ขึ้นเลยบาดนี้ ปะมันไว้เฮิงหลาย บ่ขึ้นเลย ไม่ใหญ่ครับ จนได้ฉีดยาแล้วก็จนเอาลงไปหาหมูเถิกจั่งได้สม อันนี้ก็มันบ่ขึ้นได้สองตัวน่ะ บาดนี้บ่ได้ส่อ บาดนี้อยากให้มันขึ้นพร้อมกันโลดบาดนี้ เอาไปหาตัวผู้เลยอันนี้น่ะ ขึ้นเลยบาด เพราะว่าหมูมันคลอดพร้อมกันแล้วมันส่อนี่พี่น้อง มันยาก มันได้เฝ้าแล้วแบบ มันยาก ก็เลยเฮ็ดแนวนั้น แล้วบาดนี้เปลี่ยน แล้วบาดนี้เฮ็ด มันดูแลยากเลยว่า มันขึ้นพร้อมกันก็อย่ามัน ตอนขายนะ ตอนขายน่ะคัก มันออกพร้อมกันน่ะ แม่น ขายยกเลย แต่ว่าหมูเฮามันก็ได้ลูกหลายโตอยู่แล้วเด้ เฮาก็เลยบ่ได้ซีเรียสนะ มันได้บ่พร้อมกัน 50 โตก็เป็น 20 บาด ประมาณนั้นแหละ นั่นแต่บ่มีเงินขุนออกพร้อมกัน มันออกหลายแล้วก็บ่มีเงินขุนเด้ สมมุติมันออกพร้อมกันสามแม่นี่ ห้วย ขายตัวน้อย แม่ละ 11 โต 11 โตมัน 30 เฮาบ่มีเงินขุนเด้ คันบ่ได้ขายมันออก ขายตัวน้อย ขายเนี่ยขายเลย คันหมู 30 แม่ 30 โตมันก็ขุนแสนปลาย บ่ไหวดอกพี่น้อง อุกแล้วเด้อ เฮาบ่ได้มีเงินแบบหลายปานนั้น ขายก็ขายบ่ออก บ่สิขุนต่อก็บ่มี เงิน อยากขายก็ขายบ่ออก นั่นแหละ จั่งว่าคิด คันแม่นว่าบ่ยากเรื่องขุนนี่ก็มันออกพร้อมกันโลด เดี๋ยวสิเมือก่อนพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง อีพ่อนาก็แล้วแหละเพิ่นว่า แล้วไวปีนี้ มื้อนี้มาตอนเที่ยง ไถจน จั่งใดก็ฝากเบิ่งคลิปเป็นกำลังใจเด้อพี่น้องเนาะ ไปแล้ว สบายดี มื้อว่างๆ ที่สิมาเล่นพี่น้อง ช่วงนี้ก็ยากเวียก บ่ค่อยได้มา เ